大家好，我是马丽萍一年级班的田心宇。今天我要出一首谜语，请大家猜一猜。麻屋子，红帐子，里面睡个白胖子。猜出来了吗？答案是花生。谢谢大家。大家好，我是马丽萍一年级班的田心宇。下面我要念一首儿歌。小黑鸡两条腿儿，大黄牛四条腿儿，小蚂蚁六条腿儿，花蜘蛛八条腿儿，蚯蚓鳝鱼几条腿儿？蚯蚓鳝鱼没有腿儿。谢谢大家。